两种被本章做到，两种。有些我们就叫我们就全部被我们这些娘娘。我就找师傅，要师傅给他什么师傅摸，留下老母。我找他了，给师傅路是万知道，给师傅铁道，搞古万万就找路找，我那要一农出生，我娘找好路带着美丽家，等车，还得要两年呢，要做两年，都这东西，做这也给去，做这路都路几，路几路个呀？别盲目二老路，还做一头车，一老嘛还得得，得那么呢，倒那都没用。一老路嘛，还得熬那么努力，那都没用。天老路，也熬那么要努力到，那都没用。一老路嘛，哎呀，路木来得熬那么，木到点木哎呀，那搞。一老路也得熬那么努力到，那都没用。要哩，阿都莫熬。นึ่งลูกนึ่งตัวไม่หนัวมันเนื้อเล็งไรยากนึ่งตัวไม่หนัวลูกใจหมัวแต่เนี่ยขอนย่ออยากลูกนี่เจก็จะมีเปล่าบึ้งบึ้งร้องเงาอย่างนี่บุปผาอย่างนี้นะเนี่ยเชียดเดียวอย่าเอาเดี๋ยวนี้นู่นเนาะย้อนหลังเนี่ยนู่นแต่สิ่งกูเขาโยชีเพียย้อนหลังเนี่ยเอลี่รู้ใจเรายังย้อนหลังเนี่ยนู่นเถอะไอ้เขียนเท่าตัวเรายิ่งต่อเป็นชีวิตต่อไอเดียอยู่จุดยาวเล็กเนี่ยนุ่มเป็นมาเลเซียเล็กเนี่ยนุ่มเจ็บไปอยู่เขียนนู่นตื่นเรายังเตาดันท้องเราละมันชิ้นเจียวยาลินุ่นเนาะกูอยู่ละมูเขียนจ้าไอเดียลุงเจียวลูกเขียนไอเดียจ้ารู้ใจหลงไหลจะรู้ใจหลงแต่ it is time to change oh it is time to grow อย่ารู้ใจหลอก I just want to say a few words that today is an important day that in US set up today is the Mother's Day but I will notpreach, mention about Mother's Day. Mother's Day is not only today. Any day, if you love your mom, is in any day, any time. So I will preach, or someone will preach, how to love your mom in the next week. Yali.นู่นเราคุยกับเคียจอดไอเดียหนึ่งยอดใจเราเฉียดเดียหนึ่งจอดใจเจ้าเป้จอดเจ๋หล่อหล่อหนึ่งยอดรู้ใจเจ้าเป้จอดเจ๋หล่อหล่อยอดเลยพอเก๋หล่อหล่อคุยกับลองมูเมนชั่นจอดเป้ตุ้งครอสเป้ตุ้งเขาเรียนอะไรมานู่นเนาะเป๋ปอดตุ๊กครอสนอนเหนือมัวเป๋อยากก้อนในปุ๊บเป้าก้อนอ่ะขอละลูกมังหัวก้อนเนาะก้อนเลี้ยก้อนเดิ้ลก้อนจุดตูนตรงดำบ้านเราอยากตุ๊กครอสเนาะ represent two symbol ปีต่ออย่างปีต่ออย่างTotoya, the cross represents two symbols. The first represents to us. Tundong Damba, Dino, Nu Wato Kao, Oya Bi Tao. E, Ya Jokka, Te Pu, Te Tzu Tu.
Hong or the second represent a place where Jesus Christ redeemed us from our sin. Nơi khó chờ của Jesus là tua chỉ có thể chỉ cụ có bế đi đầu bế lũ gì. Giờ này nụ nọ của thế lì ba khía hành thịa nửa giờ lúc chạy trào bế dù trụ lọt lọt. Thơ giả của hai cho khó của hành thịa tuần tổng đàn ba bí trào bế. The red color, họ có liền represent two things the same. Họ có liền bị cho ở nhà tiền có. Thân nhà khi tao hỏi tiền, bé nông nành, giờ nông trong nông trọng. Bé mua số tờ xuống trà, mua vi số, bé ba chỉ tao bé, bé bự trợ hậu cho kiến chế gì. Yali, what shall God do? When do you only die? Pumo ya achi, or your bato no name, or your jato no name. Ya achi, she see a chan, so ya no holo de deno, chan the no name, a tell you your bato no name. As remember, lời đi khỏi bên giò và chữ hai cháu áp là hạ hai tiền giò con nông của lũ tiền muốn có lũ tu tùa trọc cụ áp là hạ cháu siết lò muốn áp là hạ lũ tu tùa thế sĩ con đỡ giò khó và chữ sĩ sáng nâng tiền tế giò nông cho nâng cháu bùa yếu mô phần nông và chữ lũ tiền giò lì áp là hạ hai tiền tụ tụ nó giờ có muốn trộm cụ có cậu cũng muốn ra cá trộm có là cũng muốn thiệt và chữ yên bao hai tia ý xa nữ yên tớ hữu chỉ tàu ô yếu chỉ tàu này yếu ba tàu này thế giờ ý giả ô yếu bú chỉ tàu ra cá trộm và chữ cảm ý chỉ giờ thì văn chữ thế lì hai cháu áp lạng hai tìa có tháng tùa, có tù tù có tìm một sáng trà có tự lươn, có cô ca sáng mùa á trị thảo nửa tìm một sáng mùa ý tù lâu sáng nhau trộn trà văn chữ hai tìa mùa tù lâu sáng đã lọ tùa lòng có tù tù chờ chí nư có nư tận đợt nó cho kế tùa đặc sáng hay tờ giờ đi tỏ can đời và chữ thế thì tổng ba hay tiền giả ô mua nung bị cha nông nành để vô chỉ tổng nông nành vô ba tổng nông nành giờ lòng đời và chữ tụ tu nữ chọn cha từ lo liếp lại nữ lo trì nông nang lúc gì ấy nông nang thì lì vừa lòng tàu thì lì vừa lọt lọt tàu thì lì vừa tàu tàu ba thì gì tàu gì do đây văn chữ tụ tu lọ tu sọ tụ nông khâu lì nương cho cha tàu tự sọ tụ khâu lì lòng mồm bò là chỉ lòng mồm chúa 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 lần nang luôn giàu lần theo lúc xuyên tranh tụng đạo thế này vừa lòng tàu là một quả lo lo tàu là một quả nâng đỡ khổ để bê thế này mua khó đỡ khổ mua khó có đỡ giờ bị cho khó của văn chữ của trò bê của nâng đỡ khổ mua phần trò căn cho văn chữ sĩ châu rộng khó nói lúc giờ lo nơi văn chữ cho kỳ lúc văn chữ chế văn chữ tụ tu lo tu ở sở tụ nồng khâu lì nửa chọn cha nửa chọn cha remove our sin his blood cover our sin
So we can become holy and become righteousness and friendship, reconciliation to God. Trong đó, văn chữ sĩ tổ rung tạo lòng đời văn chữ tổ tu chọn trả. After his son's blood wash us, his body redeem us on the cross, so we can become holy. Thảo văn chữ tổ tu chọn trả giữa bế thiên nữ lúc chế chỉ bế sau tu nông khâu ly cả bế thảo tạo chỉ lúc gì nữa là thông đạo bế thiên lòng tạo lòng mục quân năng đa khổ thảo bế lòng thảo bế chỉ mua gì thảo bế lòng tổ lòng năng đa khổ là bế mua á chinh gì thiên bế thiên lý yêu chủ mua cho kế lọc lòng yà lý bế cho chua tu và luôn giao lành theo lúc xuyên trang tại yếu ở Giê-xu và bế tụ chữ và bế tụ chữ sinh lạc bế nữ do trong lúc chai và bế yếu trụ tổ một họ kể lọc lọc trong lúc văn chữ. As we see outside là vì bế sai một trong đầu rộng bế bỏ tới mì bông nhỏ bông ma bông đồng. Tại sao nó dạy lúc chạy tên mình bông ma, bông đồng, mò như nhộng. Chúa sư xe chi lại đại. Chúa tùa dùn do rộng cầu cân cầu lý cho bê. Bê mô sai văn chứa cho lô sai văn chứa hải lý chá. Bê mô sai nè. Bê mô sai văn chứa cho lô. Nhóm trong Matthai, let's go to the word of God. In Matthew chapter 24, verse 32. Và chữ sau lúc hai đứa nó, hai đứa. The parable of the fig tree. Giang lưu bí tử cho trong đồng chế. Learn this lesson from the fig tree. Nên kia lý cờ ra lưu đợi trong đồng chế nó. As soon as the branch, as its branch become tender and sprout leaves. Nei cha mun chia nei po jo che na nei po jo che ho won ten ten thiet tai uom plong tua. You know the summer is near. Thao no nei po hai tia lu chai tu so lo zo la. In the same way, Tia Golinda, when you see all these things, recognize that he is near at the door. Jesus hai tia thong nei po chua ya no nei po le hai tia te no yu chu mua te no tu nho trong đợt này lúc họ trong lặng tên nó tư trừ sĩ là hiểu mua nho trong đợt này lúc họ trong lặng nhưng có ta cho cũng một sai được đấy. Truly chân tia I tell you this generation will certainly not pass away until all these things take place. Ở đây, chân tia, cú kia trong này hai tia, cho năng tiền đợi nó, yếu chỉ tao tùa. Là yếu sư bỏ chúa ya, mua trở ly, tao hai chê. Là sư hai tia, bốn bỏ ly, tao hai chê. Heaven and earth will pass away. Lung tu, thế lung tia tên nó, yếu bỏ mù. But my words will never pass away. Để xí cú chó lù và cú hài yếu chí bó lì. Yếu lì, cú chó bế lò mù
海做啥闹事？举手海里家。路家路上，举手海里个邻居啊，对面街，东街，老庄老稳正正，老他我帮我弄拉多木，为老友啊自己。女人路在我老有重天落落一头母猪牙当的路在那要路在路上你打心脏的只是还得头内晒的那那包还得路在路上老早了对你妈咪动老有落落的吧自己从头捞一头子，我哩奶奶要有么害哦？我哩奶奶，你叫我要弄弄，你帮你家，嗯，举手还得，头内山对我，你帮，你包还得，女都娘的你如何种了？女要懒得，也受难。只是海底，路在路上，你把对面街马建东，老来说的把自己就多。古老周龙的在哪？古老我在泸州内。古到了天内，你看这到哪古家路？古到了我在祖国。靠叫你摸摸出度上古到了成活成做个地活地做弄古路个那天包海的古要来的古到了跌打打铁道的叫你我摸打你好了来出度上叫你我多古扎了手好好多这看了后里的古摸着手能够立起来头呢头呢把地住我古我呢那包海的古娘的那路好长哎几娘那冷战的再有古都我冷战的再有古东大古子不懂得莫分要估计叫美女要令的高铁古碑叫文章万字让在有知识叫我要万字叫美女你要路家找碑落落了要令的碑有人都落落种的万字山贴着万字山碑给落落只要老老找着给西工找着给我那我好找给我那我好我一步那一步好别叫你这几节舍得都我给你那要开来点别得老老了别莫找给西周中了哎，别得都我给别得老老了要来那套股，咱们去比较廉价，比较直接，比都我给，我一压起，比我跌了，比错都到那，只要比有我到高，到高，比有我到到，比我到正，要如此一万只不着比我，比走我领的，比到那领的。我万只走走万只走的路，我万只虎高，贴虎骨背了。别包海的，别要那草，万只都都将茶当得了。别多些，就也别我只要，一万只都让人都多几倍。你将茶做杯，你路给。起杯
ก็เป้หลงตออวนนั่งดะหูยอดให้เขาก็เทกูเป้ยังว่าจะจ้าลูเอว่าจะจ้าลูเคลียร์ให้เดียว่าจะตัวสีเป้เหล่าเจว่าจะชัวร์ให้เดียเป้ยังนั่งดะหูเท่าหนอเป้จะดูมั่วจะเกี่ยงเสียให้เดียเป้ดีจะเกี่ยงตั้งจีย่อทอเป้ดีแล้วเป้ยอดจุ่มมั่วจะเกล้อหล่อหรือว่าจะจะลงเทียจะเกล้อหล่อยอดเกศีบะเชื่อให้ลูกดาลูกจังเชื่อให้ล่าลิจุยเกจังเจเชื่อให้เนี่ยเจียช่วยจ้าโอว่าจะพูดตัวเป้คือต่อจะลอชีวันหลังยอดเคลียร์ตกตกเสด็จให้เดียกูเก๋ล้อล้อเลยจ้าล่ะไอ้กูยกอัวแต่ได้หนุ่มก็พี่ขออัวให้เดียกูยอดตัวว่าจริงจริงหนึ่งจนชันจัวกูล่ะจงริมบ่เลยจ้าเดียหนึ่งขืนบ่เลยจ้ากูเที่ยวเลยยอดหลงตกหล่อวันนั้นเออหูยอดเลยกูยอดล้อล้อเที่ยวกูยกอัวแต่ได้หนุ่มลีจ้าเจ้าหนึ่งตัวเสียวล้อในกูไอ้กูเที่ยวอยู่อ่ะวันลุ่นนั่นก็ผิดขอวันหนึ่งตัวจีกูหนึ่งตัวป้ากูย่อเลยเจ้าคือที่กูเขียนตัวเป็นเดียวส่งอ้อเชียก่อนจีกูจำจะหลีกหูยอดเป็นละย้อนเด็กน้องอีลุลีตือเป้จะเนียจองมาอย่าต่อเลยออเชียมุดออเชียชีสเดี๋ยวชีกูมัวจะละมูใช้วัวเดียจีเนาะเป้ต้องเอาชาคนละเจต่อการเดอเป้ยิ่งสีจางรูรูหลังเดอของว่าเป้ป้าวให้เดียว่าจือตัวตู้หนึ่งตัววีเป้ยอนันท์ชอบเป้เป้าให้เดินหนึ่งสีเป้กี่บอกได้จากเดียวไอ้เป้ปีเฉาน้องว่าจะรู้เป้ปีเฉาวันนั้นเด็กหูเป้ปีเฉาล้อล้อตัวหนึ่งว่าจะใช่ตัวว่าจะใช่เกี่ยวกับตัวอ้อเชี่ยกูชาตัวอ้อเชี่ยกูจวนเด็กเป้เตียงเจียกุญแจตัวมึงตัวเด็กอิลุนิตูตอนนี้อาเชียอาเชียจัวมันจะไปเชียจีเดนเรามาจ้าจ้าส่งอาเชียกูจัวเรามาจ้าจ้าอาเชียหนึ่งกูไปเรายังอาเชียหนึ่งกูอ่ะหนึ่งกูอีจ้าหนึ่งกูอ่ะไอเนี่ยยี่ตัวมูอยู่ละจ้าเปล่าเชียไปเชียจีไปเชียจ้าไปเชียจ้ายังจบคนเดิมคนรักเคลียร์ตาให้เดียเป๊ะจะเก่งจังตื่นล็อกล็อกตัวหลังรู้รู้ยังเราเจ้าชงอาเชียนหนึ่งกับเป๊ะตาเก็บเป๊ะแต่เงี้ยเชียตื่นใหญ่ตัวหมดจอเปล่าเจ้าชาเปล่าเจ้าหยีเชียร์เลยเดียอีลูกหลีตื่นตื่นใหญ่ตัวหมดจอเนี่ยเราเชียอีเราเชียอ๋อเทียบเราเชียเป้ไปเทรนคอนอ่ะตื้อหลอกหลอกตุ้มละอย่าเลยรู้ชงตาละเนาะเป้แต่เนี่ยเชียตื้อเย่ตุ้มจอเลยเราจะหยิบเชียแล้วย่อเย่จีจงเชียกูจงเชียวันเชียจอว่าเคลียร์ตัวเป้ให้เดียตื้อย่อรู้ใจตัวเป้หลอกหลอกละยี่ยอเป็นล้อล้อแล้วลีว่าจะจ้องลูกเขียจบเป้ผีขอว่าว่าจะสีเป้ว่าจะจอบเป้ว่าจะจัวเป้ว่าจะหูเป้เราอวนหนึ่งตู้หนึ่งชั้นอวนหนึ่งเจนหนึ่งอวนรู้ตั้งกี่เขารู้เดียเต้นอป้าหนึ่งเดียเต้ก่อนหนึ่งเดียเต้ปีป้าหนึ่งเดียเต้ก่อนหนึ่งเดียเต้ปอดจอว่าจะจอบเก๋ลูกเจเป้ยิ่งจังยกอวนเต่าเด็กๆหนุ่มๆ
ดัวดามุตุยาตองเดยาลีจอกคือตีเทียจังกงหัวจอกตูนสายสุดตุนุยอรู้ใจตัวเป๋หลอกล้องหลังรู้ใจหลอกล้อจนเดอเป๋ยอรู้ใจตื่นรู้ใจหลอกล้อจนเดอเต็งจอดจัวยอรู้ใจตุสอนรู้ใจหลอกล้อจนเดอเป๋ยอรู้ใจเป๋ยนอกกันยองเป๋ยจึงรัวเป๋ยหมดดังหมดจอเป๋ยอัวลาวกาเป๋ยอัวตอกเดนูเต็งเงี้ยเจียยอจอดจะกาลามูตาเตะได้หนูว่าจึงมดจอดจะไปหัวขอน้อยยอดไปจอดเกลอหลอกจะว่าจึงชาเสงว่าจึงก็ไปหัวดีนอไปที่ริจอดกับป้าต่อไปว่าจึงจิตต่อก็ไปหัวลีนอยว่าจึงโยนกาหมดตัวหรือลังหรือตัวเดี๋ยวจึงว่าจึงก็ไปหัวลีนอไปที่จอดป้าต่อไปเอติลิโยจอดตองหรือตุจิป้าวาจือหลอกป้าวาจือเอติลิโยลู่ตองตุจอดเงี้ยเตี้ยหลอกมันจะเป้ย้อนกบหัวป้าจะหัวเปิ้ลเท่าลู่เชื่อหลังป่อชัวตัวป่อวาจือจอดเกลู่จะย้อนนึกมั่วหลังยิ่งลู่ตอวาจือนี่ลู่ตอเปิ้ลจือจะย้อนนึกจอดเงี้ยหลังนึกยิ่งลู่ตอเปิ้ลจือละลีวาจือปู่ตอหนึ่งมั่วว่าจูบูมาเป้จูบอกว่าจูเจ๋อเราจะเป้แต่สิว่าจูบูเป้นอกันยังจบเป้หมดลุงได้จบหัวเต่าแต่เด็กหนุ่มจะกล้าว่าหมอป้าจะเป้เป็นจริงเป้หมดจะเก๋กัสเซียเป้หมดจะเก๋รุ่งเซียย่อเลยจูเยซูนั่นเต่าเพียมั่งมั่งให้เดียเป้ลูกขอนเจ้ตึ้งนอนหนึ่งจอลูละเป้เอาลูกขอนมัวเป้ตึ้งปอกเตะเข้าหรือวนหรืออัวจีเอาเป้จอย้อนเตี๋ยตาฉีนอนเอโยปอจีสูตินเจตีมัวตาฉีย้อนจอนั่งวันย้อนจอเตี๋ยจีสูลองเดอจอนั่งเดอแล้วปอจีสูเดียดได้ดักเขียเตอมุงกาโจเต็งปัวไอ้อัวโจตุนั่งเดาจงจอมปวนเดาชิต่อขวนโจเก่งตาจีเงาจอดั้งเดาไอ้จอมปวนเดาตัวมุงโจนได้เฮจือตัวตาหล่อมัวแล้วจอขอมัวปอให้เจจอนั่งอัวตื้นตัวเลยจอมัวเฝ้าตัวเราชิโน่เลยกือจอต่อเก๋เท่าจึงกวนเงี้ยชงเลยชงจงย้อนจะหัวใจหัวเชิดลองจีสูจ่าและจำนักเสร็จแล้วเรารู้เสียแล้วจีสูจ่าชั้นใดต่อย่าเลยเต้นนอย่าเต้นอวดหนูอวดเทียนไอเดียตื่นย้อนแบบในขอจงในตื้นปอละในปอเต้นนอในเป้าไอเดียกูย่าแรงเด็กกูเทียนหลอกป้าเนี่ยกูเทียนหลอกเจ๋อเนี่ยกูเทียนหล่อโหเนี่ยก่อนในม่วงฝันจะกล่าวว่าเจอเจ๋งไงย่าเลยเจาะคือตีจะโง่หมดฉะนั้นนู่นนอนแล้วย่าเลยจะเล่นตัวสายเดียกูนอนยังหนึ่งชั่วกูยังจิ้มว่าปังสื่อป้าต่อกูขอกูจังวันนั่งย่อเทียนมันจะเสียหนอย่าว่าจิ้มลูกกูกูว่าเจ้าเจ้าเหนือจะเก็บลูกหนึ่งจังปูกูเอาลูกขมุปอดเตป้าเออหนึ่งจังปูกูมั่วลูกเจ๋เที่ยมั่วลูกขันเจ้าจังต้องนอนเตก้องลองเตจิมาจิงตงวันหนึ่งปูมั่วเนาะจะบุญเดียเตนะไปกิลีหล่อหล่อตัวนั้นมาเจอชาลงมาเจอลูกไปเก๋หล่อหล่อตัวมาเจอชามาเจอเสงจิอัวตัวเป็นโยเสียจิอัวตัวเป็นปลาหรือเป็นปลวกเดี๋ยวสิอวดเราไปเต่าใจก้มมองเราไม่บ้าชื่อไอ้ท้องว่าชื่อฟงก้มมองปูตัวไปสดสดตุก็ไปเจอหล่อตัวนั้นบ้าชื่อจู่ขอเนื้อย่อรู้ใจอวดไปหล่อหล่อเลย
ไปยาตลอดรอยาไปจีจอรู้ใจไปรอดรอไปจีกันรอดรอไปอยู่จอปอนยาเลยถูกจอรู้ใจรอดรอเลยไปอยู่จุดเตารอดรอไปกุญแจไงเดียรู้ชงออเชียนั่งกับเราเนาะมุ่งจ้องจะชงออเชียนั่งกับเชียเป๊กเกลอลอดาจอลอจึงยอลอชาขอเป๊กเกลอลอลาลีจุยีลอจึงยอลอลอชาขอเป๊กเกลอลอซานเยเจจียอยอลอลีจิจอซีซือจึงยอชาจิจอเจียกูปอซะชัวลูลีเตียวเป๊ตุซือเลยจิตาวมูเจเลยญอเกิงโกเลยญอเกิงวัจจะลูซึ่งก็ตัวน้อยเด็กน้อยจะส่วนนู้นบ้าว่าจะจับลูกจับเป้จับเสือดวีนึกสังกับเป้หล่อหล่อนึกย้อนลุ้นใจจับเป้หล่อหล่อเลยเป้กิลีบ้าเป้ตุ่นแข็งกับเป้หล่อหล่อไอ้เป้ที่ลินตกใจก็มองหลงในบ้านชื่อไอ้ท้องบ้านชื่อฟงก็มองปวดเป้เสือดนู้นน้องกูเคียร์เป็นชื่อลินนำจับเป้จะสดุเมื่อไปดูแข่งที่หายหัวไปรู้เชียร์เราวันเจอให้เดียววันเจอท้องก็ป้าก็ผู้เจอหล่อว่าก็เชียร์ก็พี่เขาก็ตัวชาวตัวน้องเขาเลยก็จอนชาดื้อหลังจวบกูเชี่ยกูไอ้กูเดียร์ลองเต้าอ้วนนั่งเต้าหูท้องก็ป้าก็ผู้อ้วนเต้านั่งเต้าหูท้องก็ป้าก็ผู้เจอหล่อจบก็ช้าก็เสียไอ้ท้องก็ผู้ก็ผู้อ้วนจบก็เรื่องตกลงไหมนุ่นนวลวันจีนฟุ้งกันจบไปใช่ไหมเป็นทวันจีนเก่งวันจีนวัวก็จบจบรู้ใจยังเด่นหนอไปลำเงินก็จบรู้นุ่นนวลเนี่ยเพียจบตีจบรู้ใจจบไปหล่อหล่อจบก็ช้าก็เสียงละถ้าก็ใช้ไปรู้จักก็ไปหล่อหล่อจบเด็กก็รู้ใจไอ้เป็นที่เรียกวัวตาจังตงวัวจงเราหนึ่งเดียดเป็นให้เดียดเป็นตัวป้าเทียดจีจิงจืดหลังดัดเป็นจอดที่หลังหลังรู้ใจยงทอมยงมุกกระจ้องรู้สาวมาทอก็ฟงก็มุ่งปูอยากวุ่นเทียดก็ย้อนจะหอดส่งตรงรู้เสียอยากจีย้อนทอก็เชยเทียดชาวอย่างนั้นก็ตัดมุ่งไอ้รู้เสียสาวหนาสาวตรงนั้นเป็นดูจีสูเอเมนวัวจงทอมจะฟงก็มุ่งจ้องเสีย